దగ్గు, థైరాయిడ్, ట్రాన్సిస్ ప్రాబ్లం, గురక కొట్టడం, ఆ గురక సౌండ్ రాకుండా అభ్యాసం చేద్దాం. ఇలా పెట్టుకోండి, ఫింగర్స్ ఇలా పెట్టుకులా ఉంచండి. ఇప్పుడు నాతో పాటు చేస్తారా? ఎస్. గొంతు నుంచి మౌత్ క్లోజ్ చేసుకోవాలి, నోరు మూసుకోవాలి, గొంతుని ఇలా అనాలి. గొంతు శుద్ధి అభ్యాసం. 1 2 3 4 5 6 7 8 9 10. చాలు. ఈజీగా లేదా? ఈ చిన్న చేసే థైరాయిడ్ పోతుంది మొత్తం.